폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유증의 진단이 빠르면 좋지만 늦어져도 폐섬유 시소탕과 순참 시소탕이 있으니 두려워하지 마십시오. 의료법의 모순으로 과학기술 산물인 금사기를 독점하고 있는 이 양의학의 폐섬유증 진단에 대한 신뢰도가 완전하진 않지만 그래도 현실적으로 폐섬유증의 진단만큼은 양의학적 진단에 의존할 수밖에 없습니다. 다국적 제약사의 노력으로 폐섬유증의 항섬유화제가 개발되어 비록 많은 부작용은 있지만 섬유화 진행 속도를 25에서 50% 정도 지연시킬 수 있는 약물이 있습니다. 따라서 기존 양의학은 다국적 제약회사의 항섬유화제 효능이 속도 지연에 지나지 않기에 빠른 검사와 진단을 요구할 수밖에 없습니다. 즉 섬유화의 진행 속도가 25% 지연이든 50% 지연이든 궁극적으로 호흡 부진으로 사망에 이를 수밖에 없기에 폐섬유증 환자분들의 생존 기간은 언제 발견되느냐에 따라서 달라질 수밖에 없기에 빠른 검사와 빠른 처치를 요구할 수밖에 없습니다. 물론 빠른 검사에 따른 빠른 처치는 많은 부작용에도 감안하더라도 현실적인 대처 방법입니다. 그러나 폐섬유 시소탕과 숨참 시소탕의 도움을 청하신다면 폐섬유증이 늦게 진단되셨다고 해서 너무 공포스러워하지 않으셔도 되십니다. 왜냐하면 폐섬유 시소탕은 폐섬유화 진행 속도 지연뿐만 아니라 진행 멈춤을 목표로 하기 때문입니다. 더구나 숨참 시소탕의 복용으로 호흡곤란의 고통도 조금씩 줄여드릴 수 있기 때문입니다. 물론 폐섬유 시소탕과 숨참 시소탕의 도움이 폐섬유증 초기부터 진행될 수 있다면 더할 나위 없이 좋습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.